민석 TV입니다. 안녕하세요, 민서예요. 내가 오늘 해볼 거는요. 제가 꼬꼬꼬를 준비했습니다. 이걸 빨리 먹는 먹방을 보여줄 건데요. 제가 얘를 왜 데리고 왔으면 그냥 형제예요. 데리고 온 게 아니에요. 네, 시합을 하려고 데리고 왔습니다. 네, 지금부터 시작할 건데요. 누가 먹는지 하겠습니다. 준비, 시작. 흘리지 않고 먹겠는데 얘 지금 흘렸습니다. 제가 아마 들겠다. 저 뺐는데 돼지예요. 아직 많이 더 남았는데 돼지예요. 다 먹었습니다. 제 건 다 먹고요. 저는 아주 딱 한 숟가락 남았습니다. 다 먹었어요. 네, 이만한 건 여러분들이 먹으세요. 야! 자, 여러분들 잘 먹었죠? 된다. 네, 마지막으로 웃긴 거를 보여드리겠습니다. 응, 지미.